హాయ్ ఫ్రెండ్స్, నేను ఈరోజు మీకు చెప్పబోయే టాపిక్ జియో ఫోన్లో ఇన్స్టాగ్రామ్ యాప్ అనేది ఎలా వాడడమో చెప్పబోతున్నాను ఫ్రెండ్స్. మీరు కనుక నా ఛానల్ని ఫస్ట్ టైం కనుక చూస్తున్నట్టయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి ఫ్రెండ్స్. లేట్ చేయకుండా వీడియో అనేది స్టార్ట్ చేద్దాం. ముందుగా మీరు మీ డేటా కనెక్షన్ అనేది ఆన్ చేసుకోండి. ఆన్ చేసుకున్నాక జీరో లాంగ్ ప్రెస్ చేసి బ్రౌజర్ అనేది ఓపెన్ చేయండి. ఓపెన్ చేశాక మీకు ఇక్కడ సెర్చ్ బార్లో మీరు ఇన్స్టాగ్రామ్ అని టైప్ చేయండి ఫ్రెండ్స్. ఇన్స్టాగ్రామ్ అని టైప్ చేయండి. మీకు ఫస్ట్ instagram.com అని ఒక వెబ్సైట్ వస్తుంది ఫ్రెండ్స్. దానిపైన క్లిక్ చేయండి. మీరు చూసినట్టయితే మీకు ఇన్స్టాగ్రామ్ అనేది ఓపెన్ కావడం జరిగింది ఫ్రెండ్స్. మీరు చూసినట్టయితే మీరు చూడండి ఫ్రెండ్స్, మీకు ఇన్స్టాగ్రామ్ అనేది మీకు లోడ్ అవ్వడం జరిగింది కదా ఫ్రెండ్స్. మీరు సైన్ ఇన్ కావాలి కాబట్టి ఫ్రెండ్స్, మీరు చూసినట్టయితే ఇక్కడ చాలా మీరు సైన్ ఇన్ కావాలనుకుంటే ఫ్రెండ్స్, మీకు ఇన్స్టాగ్రామ్ యాప్ ఓపెన్ చేసిన వెంటనే మీరు గూగుల్ అకౌంట్తో సైన్ ఇన్ అవుతారా, లేకపోతే ఫేస్బుక్తో లాగిన్ అవుతారా, మీ ఇష్టం ఫ్రెండ్స్. ఇది ఇవాళ వీడియో ఫ్రెండ్స్. ఈ వీడియో కనుక మీకు నచ్చినట్టయితే మీరు లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి ఫ్రెండ్స్. మీరు సబ్స్క్రైబ్ చేసినట్టయితే నేను ఇంకా మరెన్నో ఇలాంటి ఇంట్రెస్టింగ్ వీడియోస్ మీరు పొందొచ్చు ఫ్రెండ్స్. థ్యాంక్ యూ ఫర్ వాచింగ్.